烟花汇演是每年国庆庆典的重头戏之一。政府大厦前大草场和滨海湾周边的餐厅和景点成了观赏烟花的最佳地点。受访业者表示，虽然距离国庆日还有3个星期，但目前呢已经有1半的座位被人预定。来看记者王正阳的报道。坐落在市中心一带的这家日式景观餐厅，将能看到国庆庆典主场和晚间的烟花汇演。业者表示，从这个月开始，已陆续接到国庆日的预订，与平时相比，提早了许多。配合国庆日，餐馆也推出特色菜单和饮料，像是玫瑰露、咸蛋黄和咖椰吐司的鸡尾酒。Besides the menu that we have for National Day, we also have this very big garden and a nice view of the Marina Bay. So we see people coming in, they're interested to see the fireworks. We'll get to see the fly past, the aerial displays. We have a 360 view of the city skyline, so that's something that attracts people to come in as well. 位于滨海湾一带的摩天观景轮也是观赏烟花汇演的热门景点。业者说，观景舱内的晚餐服务目前已有1半被预定，预计国庆日当晚乘搭观景轮的人将比平时多2-3成。每一年很多游客都特别在烟火期间来到新加坡摩天观景轮来，希望可以坐到观景轮去看烟火。那去年呢，我们看见很多游客在8点钟以前已经在我们这里开始排队等候上去坐摩天观景轮。那我们希望今年游客也像这样的支持我们。为了欢庆国家59岁生日，摩天观景轮也将举办国庆日主题市集，并在8月9号晚上11点到隔天早上8点，首次举办国庆日月光夜游，让访客能够在午夜时分欣赏迷人的城市天际线。